ބަދަލުވާން އެދޭތީ، މި ހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. އެލް މޮބައިލް ޕްރެޒެންޓްސް ހާލަތު. އައްސަލާމު ޢަލައިކުމް. އެކި މީހުންގެ ދިރިއުޅުމުގެ ހާލަތު އެމީހުންގެ ދުލުން ބަޔާންކޮށްދިނުމަށް މަސައްކަތްކޮށް، އެކި ބަސްތަކުން، އެކި ލަފުޒުތަކުން ތިލަކޮށްލައިގެން ގެނެސްދޭ މި ޝޯ ބައްލަވަން ތިއްބެވި ހުރިހާ ފަރާތްތަކަށް ވެސް މިރޭގެ ޝޯއަށް މަރުޙަބާ ދަންނަވަން. ހާލަތުގެ ކޮންމެ ޝޯއަކީ ވެސް ދިރިއުޅުމުގަ އެކި ހާދިސާތައް ކުރިމަތިވެފަވާ އެކި ފަރާތްތަކުގެ ހާލަތު އެ ފަރާތްތަކުގެ ދުލުން ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާ ޝޯއެއް. އެގޮތުން މި ޝޯގަ ވެސް ހިތްދަތި ތަޖުރިބާތަކެއް ތަހައްމަލް ކުރަން ޖެހުނު ފަރާތެއްގެ ދުލުން އެފަރާތުގެ ދިރިއުޅުމުގެ ހާލަތު. މަގޭ އަދުގެ ހާލަތު. ކޮންމެ މީހަކުވެސް ޒަވާޖީ ހަޔާތެއް ފަށަނީ ރީތި ދިރިއުޅުމެއް އެކުގަ އުޅުމުގެ އުއްމީދުގަ. މިއަދު ވާހަކަ ހިއްސާކޮށްދޭ ފަރާތަކީ އަނީސާ. އަނީސާ ވެސް ކައިވެންޏެއްކޮށް، ޒަވާޖީ ހަޔާތް ފަށާ ދިރިއުޅުމާގެން ކުރިއަށް ދިޔައީ ގިނަ އުއްމީދުތަކަކާއެކުގަ. އަނީސާޔާ އަނީސާގެ ފިރިމީހާޔަކީ އެއްގޮތް މިޒާޖްގެ ދެމީހުން. ދެމީހުން ބައްދަލުވީ ވެސް އެއްކަހަލަ ދެމީހުންނަށް ވެސް ފަރިތަ މާހައުލަކު. ދެމީހުންނަކީ ވެސް ބަލިމީހުންނަށް އަޅާލާ، ބަލިމީހުން ގޮވައިން އުޅެން ބޭނުންވާ އެމީހުންނަށް އޯގާތެރި ބައެއް. ކޮންމެއަކަސް ދިރިއުޅުން ކުރިއަށް ދިޔައީ އުފާވެރިކަމާއެކުގަ. އެހެންނަމަވެސް، ހާލަތު ބަދަލުވެގެން ދާނީ ކޮންއިރަކު ކޮން ގޮތަކަށްކަން ހަމަ އެކަކަށްވެސް ނޭނގޭ ފަދައިން، އަނީއަށްވެސް އަނީގެ ދިރިއުޅުމުގަ ދެން ކުރިމަތިލާން ޖެހޭނީ ކިހާވަރެއްގެ ކޮން ކަމަކާކަން ހިތަށް އިހްސާސްކޮށްލަން ވެސް ނޭނގުނު. ދެން އަނީއަށް ކުރިމަތިލާން ޖެހުނީ، އަނީ އެންމެ ފަރިތަ މާހައުލުން، ބަލިމީހުން ގޮވައިގެން އުޅުނު މާހައުލުން ކުރަން ޖެހުނު ތަޖްރިބާއެއް. އެ ތަޖްރިބާ އެކަމު މިފަހަރު ވަރަށް ތަފާތު. ތަފާތުވި ސަބަބަކީ، މިފަހަރު އަނީ އަޅާލަން ޖެހުނީ، އެ އޯގާތެރިކަން ބަހައްޓަން ޖެހުނީ އަނީގެ ފިރިމީހާޔަށް ކަމަށް ވީތީ. އަނީގެ ފިރިމީހާ ކެންސަރާ ހަނގުރާމަކޮށް، ކެންސަރު ބަލީގަ ދުވަސްތައް ގުނަމުން ދިޔަ ދިޔުން ވެގެން ދިޔައީ އަނީއަށް ކުރިމަތިކުރުވި ވަރަށް ބޮޑު އިމްތިހާނަކަށް. އަދި އެއަށްވުރެން ބޮޑު އިމްތިހާނަކަށް ވެގެން ދިޔައީ ދިރިއުޅުމުގެ ވަކި ހިސާބަކުން ފިރިމީހާ އަނީއާ މުޅި އުމުރަށް އަލްވަދާއު ކީ ކިޔުން. މި ތަޖްރިބާތަކުގެ ވާހަކަ މިފަހަރު އަނީގެ ދުލުން. މާޒީގެ ތެރެއަށް ގޮސް އަހަންނަށް ގެއްލުނު ފަރާތް އަލުން ހޯދޭނެ ނަމައޭ. އަހަރެންގެ ފިރިމީހާގެ ނަން އަބަދުވެސް ދިރިހުންނާނެކަން ޔަގީން ކުރާނަމޭ. އަހަރެންގެ ފިރިމީހާ ނެތްކަމުގެ އިހްސާސް ކުރެވޭ، ހަނދާންވޭ، އަބަދުވެސް އޭނާ ދެކެ ލޯބިވާނަމޭ. އެހެން އެއްވެސް މީހަކަށް އޭނާގެ ޖާގަ އަހަރެންގެ ދިރިއުޅުމަކުން ނުދޭނަމޭ. އަހަރެންގެ ފިރިމީހާޔާއެކު ހޭދަކުރެވުނު އެންމެ ފަހު ދުވަސް އެއީ އަހަރެންގެ ހިތް ހަލާކުވި ދުވަހެއް. ފިރިމީހާއޭ، އަހަރެންގެ ސިކުނޑީގަ ތިބާ އަބަދުވެސް ވޭ. އަހަރެންގެ ރޫޙުގެ އަނެއް ފަޅިއަކީ ތިބާއޭ. އަދި އަހަރެންގެ ހިތުގަވާ އެންމެ ފުން ލަކުނަކީ ވެސް ހަމަ ތިބާއޭ. ދުނިޔޭގަވާ އެހެން އެއްވެސް ކަމަކަށްވުރެ އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ފިރިމީހާ އެނބުރި އަހަރެންގެ ގާތަށް އައުމަށޭ. ތިބާ ވަކިވެދިޔަކަން އަހަރެންގެ ސިކުނޑި ދަނޭ. އެހެނަސް ދުވަހަކަށްފަހު ދުވަހެއް ތިބާ އެނބުރި އާދޭތޯ އަހަރެން އިންތިޒާރު ކުރަމޭ. ހިތްވަރު ކުރުން ނޫން އެހެން ގޮތެއް ނެތްކަން އިހްސާސްވާ ހިނދު، ތިބާޔަކީ ކިހާ ހިތްވަރުގަދަ މީހެއްކަން ތިބާޔަށް އިހްސާސް ވާނެ. މީ އަނީސާ ސުލޭމާންގެ ފޭސްބުކް އެކައުންޓުން އޭނާގެ ފޭސްބުކް ޕޭޖްގަ ހިއްސާކޮށްފަ ހުރި ބައެއް ޕޯސްޓްތަކުގަ ހުރި ބަސްތައް. މީ ހަމަ ޝެއާކޮށްލަން ނުވަތަ ރީޕޯސްޓް ކޮށްލަން ކޮށްފަ ހުރި ޕޯސްޓްތަކެއް ނޫންކަން އަނީސާގެ ދިރިއުޅުން އިނގޭ މީހުންނަށް ޔަގީންވާނެ. އެއީ އަނީސާގެ ހިތުގެ ރިހުން. އެ ދެއަތް ދުޢާ ކުރުމަށް އުފުލާލާ ކޮންމެ ފަހަރަކު ހިތުގެ އަޑިން ހެޔޮ ދުޢާ ކުރެވޭ އަނީސާޔާ މި ފަނާކުރަނިވި ދުނިޔެއާ ވަކިވެދިޔަ އަނީސާގެ ފިރިމީހާގެ ހަނދާނުގަ ހިއްސާކޮށްފަ ހުރި ބައެއް ޕޯސްޓްތައް. އެ ހިތުގެ އިހްސާސްތައް. އެ ބަސްތަކުން ސިފަކޮށްދެނީ އަނީސާގެ ހިތުގެ ހާލަތު. 2013 ވަނަ އަހަރު އަނީސާ އަޙްމަދު ނިޒާރާއެކު ދިރިއުޅުން ފެށީ އުފާވެރި، ހަމަޖެހޭ، ލޯތްބާ އިޙްތިރާމާ އޯގާތެރިކަމުގެ ބިނާއެއްގަ އުމުރު އެކުގަ ދެމީހުން ހޭދަކުރުމަށް ހިތުގެ އަޑިން އަޒުމް ކަނޑައަޅައިގެން. އުމުރުގެ ގޮތުން އަނީސާޔާ އަޙްމަދުގެ ތަފާތު ބޮޑު ނަމަވެސް، އެ ކައިވެނިވީ އަނީސާޔާ އަޙްމަދުގެ ދިރިއުޅުމަށް އުފާވެރިކަމާ އުއްމީދު ގެނުވި ގުޅުމަކަށް. އަޙްމަދުވީ އަނީސާޔަށް ނުހަނު އޯގާތެރި ފިރިޔަކަށް. އަނީސާޔަށް އެކަންޏެއްވެސް ނޫން. އަޙްމަދުވީ އަނީސާގެ އާއިލާ އެންމެނަށްވެސް ހަމަ އެހާ ހެޔޮ، އެމީހުންނާވެސް ނުހަނު ގާތް ގުޅުމެއް ބޭއްވި މީހަކަށް. އަޙްމަދެކޭ އެއްފަދައިން އަނީސާވެސް ވީ އަޙްމަދުގެ ދިރިއުޅުމަށް އުޖާލާކަން ވެރިކުރުވި އަޙްމަދުގެ ދިރިއުޅުމުގެ ނޫރަށް. ހިތުގެ ފިނިކަމަށް. އަނީސާގެ ގާތްމީހުންނާ ރަޙްމަތްތެރިން އަދި ދަންނަ މީހުން އަނީސާޔާ މުޚާޠަބް ކުރަނީ އަނީ މިގޮތަށް. އަނީއާ އަޙްމަދު އެންމެ ފުރަތަމަ ބައްދަލުވީ އިންޑިއާޔަށް ބޭސްފަރުވާޔަށް ދިވެހިން ބައިތިއްބާދޭ ގެޔަކުން. އެއީ އަޙްމަދު ކޮށް އުޅުނު މަސައްކަތް. އަޙްމަދަކީ އެކަހަލަ ބޮޑެތި ބަލިތަކުގަ ގިނަ ދުވަސް ވަންދެން އިންޑިއާގަ ބޭސްފަރުވާޔަށް ގޮސް ތިބޭ ދިވެހިންނަށް ހުރުން ހަމަޖައްސާދީ އެމީހުންގެ ކަންކަން ފުރިހަމަކޮށްދިނުމަށް އެކަން ނުހަނު ކަމޭހިތައިގެން އެކަން ކުރުމުގަ ގިނަ ދުވަސްތަކެއް ހޭދަކުރި މީހެއް. ކައިވެނި ކުރުމަށްފަހު އަނީވެސް އިންޑިއާގަ ޓްރެވެންޑްރަމްގަ އަޙްމަދާއެކު ދުވަސްތައް ހޭދަކުރި. މިކަމުގެ ތެރޭގަ އުޅުމުން ވަރަށް ގިނަ ބަލިމީހުންގެ ތަކްލީފްތަކާ އެމީހުންގެ ވޭނާ އުދާސްތައް އަނީއަށާ އަޙްމަދަށް އިޙްސާސް ކުރެވުނީ އަމިއްލަ ބަޔަކު އެފަދަ ކަމެއްގަ ދުވަސްތައް ގުނާ ހިނދު އިޙްސާސް ކުރެވޭ ގޮތަށް. މިފަދަ ތަކްލީފުން ފުރިގެންވާ ބޮޑެތި ބަލިތަކަކީ އަޙްމަދަށްވެސް އަނީއަށްވެސް ބީރައްޓެހި ތަޖުރިބާއެއް ނޫން. އެހެނަސް، ބަލިމީހުންގެ ޚިދްމަތުގަ ދުވަސްތައް ގުނިއިރު، އެފަދަ ބައްޔެއް ތިމާ އެންމެ ލޯބިވާ މީހާ ތަޙައްމަލް ކުރާތަން އެންމެ ގާތުގަ ހުރެ ތަޖުރިބާ ކުރަން ޖެހިދާނެކަން މީ އަނީ ދުވަހަކުވެސް ހިތަށް އެރި ކަމެއް ނޫން. ތަޤްދީރު ކުރަހާ މަންޒަރުތަކާ އެ މަންޒަރުތަކުގެ ކުލަތައް އިޚްތިޔާރު ކުރުން މީ އަހަރުމެން އިންސާނުންގެ ކިބައިގަ އޮންނަ އިޚްތިޔާރަކަށް ނުވާތީ، އަނީއަށް އެ ހަގީގަތާ ކުރިމަތިލާން ޖެހުނީ ހިތް ނޭދުނަސް އެކަމުގެ ވޭނާ ތަކްލީފް އިނގި ހުރެ. އަޙްމަދު ކެންސަރަށް ޑައިގްނޯސް ކުރެވުނުއިރު ހުރީ ހަތަރުވަނަ ސްޓޭޖްގަ. ހެދި އެކި ޓެސްޓްތަކާ ތަޙްލީލްތަކުގެ އަލީގަ ޑޮކްޓަރުންނަށް ގަބޫލު ކުރެވުނީ އަޙްމަދު ދިރިއުޅުމަށް އޭރު ދެން އޮތީ އެންމެ ގިނަވެގެން ވެސް 2 އަހަރެއްހާ ދުވަސް ކަމަށް. މަރަކީ އިންސާނާޔާ އެންމެ ގާތް ކަންތައްކަން އަހަރުމެން އެންމެން ދެނެތިއްބަސް، ދިރިއުޅުމަށް ޑޮކްޓަރުން މުހުލަތެއް ދިނުމުން އެމީހަކަށް އަދި އެމީހެއްގެ ގާތްތިމާގެ މީހުންނަށް ކުރުވާ އަސަރުތަކަކީ އެފަދަ ކަމެއް މެދުވެރިވާ މީހަކަށް ނޫނީ ކިޔާދޭން ނޭނގޭނެ ތަޖުރިބާއެއް. އަނީއަށް އަބަދުވެސް ހެޔޮގޮތް، މޮޅުގޮތް އަދި އެންމެ ރަނގަޅުގޮތް ހޯދާދިނުމަށް މަސައްކަތްކުރި އަނީދެކެ އިންތިހާޔަށް ލޯބިވި ފިރިމީހާ ކެންސަރު ބަލީގަ ނިޔާވެ، އަނީއާ އުމުރަށް އަލްވަދާއު ކީ ކިޔުންވީ ދުވަހަކުވެސް އަނީގެ ދިރިއުޅުމުން ފޫ ނުބެދޭނެ ހުސްކަމަކާ ހީނަރުކަމެއް އަދި ހިތްދަތިކަމެއް ވެރިކުރުވި ކަމަކަށް. މިފަހަރު އަނީ އެ ހިއްސާކުރަނީ އަނީގެ އުފާވެރި ދިރިއުޅުން ބަދަލުކުރުވި އެ ތަޖްރިބާގެ ވާހަކަތައް. އަނީ ހިއްސާކުރި ފޭސްބުކް ޕޯސްޓްގަ ލިޔެފަ އޮތް ގޮތަށް، ކެތްކުރުން ނޫން ގޮތެއް، ހިތްވަރުކުރުން ނޫން ގޮތެއް ނެތުމުން ތިމާޔަކީ ކިހާ ކެތްތެރި ހިތްވަރުގަދަ މީހެއްކަން ތިމާޔަށްވެސް އިހުސާސް ކުރެވޭ. މިފަހަރު އަނީގެ ވާހަކަ. މަގޭ އަދުގެ ހާލަތު. މިހާ ހިސާބުން އަނީގެ ދުލުން އަނީގެ ވާހަކަ. އަނީ ދެން ކޮންމެސް ވަރަކަށް ބެލުންތެރިންނަށް ކިޔާދެވިއްޖެ އަނީގެ ދިރިއުޅުމުގެ ވާހަކަ ވަރަށް ކުރުކުރު ގޮތަކަށް. ދެން އަނީ ދިރިއުޅުމެއް ފަށާ ވަރަށް އުފާވެރި ހަޔާތެއް ފިރިމީހާޔާ އެކުގަ ވޭތުކުރަމުން ދަނިކޮށް، އެކަމަކަށް އަނީ ވަރަށް ލޯ ހުޅުވިފަ ހުރި އެކަމެއްގެ މަންޒަރުތައް ވަރަށް ގާތުން ފެނިފަ ހުރި ކަމަކާ ކުރިމަތިލާން ޖެހި ފިރިމީހާ ނިޔާވެ ދިރިއުޅުމަށް ދެން ވަރަށް ބޮޑު ބަދަލެއް އައި ހިސާބު. އެހިސާބަށް ވާހަކަ ގެންދިޔުމުގެ ކުރިން ހިނގާ ފުރަތަމަ ފަށަމާ ކިހިނެއްތޯ ފިރިމީހާ ދެމީހުން ދިމާވީ؟ ފުރަތަމަ ފިރިމީހާ ދިމާވީ ހަމަ ރައްޓެއްސަކަށް އެހީތެރިއެއް ގޮތުގަ އިންޑިއާއަށް ދިޔަ ހަމަ ކެންސަރ ޕޭޝަންޓެއް. އެތަނަށް ގޮސް އުޅެނިކޮށް ފިރިމީހާ ދިމާވީ. ކޮންމެސް ކަހަލަ ހިތްހަމަޖެހޭ ސިފަތަކެއް ފެނިގެންތާ ކައިވެންޏަކާ ހަމަޔަށް ދާނީ. އެންމެ ފާހަގަކުރެވުނީ ކޮންކަމެއް؟ ފާހަގަކުރަނީ ވަރަށް މީހުންނަށް ހެޔޮ މީހެއް ގޮތުގަ ވަރަށް ފާހަގަކުރެވިފަ. ދެން ހަމަ ދީނީ ކަންތަކަށް ވަރަށް ލޯބިކުރާ މީހެއް. އަބަދުވެސް ބޭނުންވަނީ ދިރިއުޅުމަށް ވަރަށް ދީނަށް ލޯބިކުރާ ރަނގަޅު މީހަކު ހޯދޭ ގޮތަށް ހަމަ އަޙްމަދު އިހްތިޔާރު ކުރީ. ދެމީހުންގެ ވެސް އެއްކަހަލަ ސިފަތަކެއް ހުރީމަ ކަންނޭނގެ އަނިޔަކީ ވެސް ހަމަ މީހުންނަށް އެހާ ހެޔޮ މީހެއް. އެންމެ ފުރަތަމަ އަނިޔާ ނަމްޒާ ބައްދަލުވީ ވެސް އެކަހަލަ ގޮތަކަށް، ހަމަ އިންޓަވިއުއެއް ހެދި ފަހަރެއްގަ، ކެންސަރ އެ ބަލީގަ އުޅެފަ ހުރި މީހެއް. ދެން އަލްޙަމްދުލިއްލާހް މިހާރު އެކަމުން އަރައިގަނެވި. އޭނަގެ ތަޖުރިބާތައް ކިޔާދިން އިރު އޭނަ ބުނީ އިންޑިއާއަށް ތިމަންނަ ފަރުވާއަށް ގޮސް އުޅުން އިރު އެތަނުން ބައްދަލުވީ ވަރަށް ހެޔޮ މީހަކާއޭ، ވަރަށް މިހާރުވެސް އެ ގުޅުން އޮވޭ. ތިމަންނައާ އެއްކޮށް ދިޔަ މީހެއް ނޫނޭ، އެކަމު ތިމަންނައަށް ވަރަށް އަޅާލިއޭ، ވަރަށް އޯގާތެރިއޭ. އެއީ އޭނަ އަނީ ސިފަކޮށްދިން ގޮތް. އެހިސާބުން އަސްލު އަނީ ނަމްޒާއަށް އެނގުނީ. ދެން އަނީ ކޮންމެސް ވަރަކަށް ކެންސަރ މި ރައްޓެއްސެއް ގޮވައިގެން ވިޔަސް އެކަމުގެ ތެރޭގަ ދެން އަނީ ކެންސަރ ޕޭޝަންޓުން ގޮވައިގެން އުޅެފަ ހުރި. އެހެންވީމަ، އަދި ގާތްތިމާގެ މީހުން ނޫނަސް ވެސް މިކަމުގަ އުޅެފަ ތިބި މީހުން އަނިޔަށް ވަރަށް ގާތުން ފެނިފަތާ ހުންނާނެ. ހަނދާން ނައްތާ ނުލެވޭނެ މީހަކު އެބަހުރިތަ އެގޮތަށް އެކުގަ އުޅެވުނު މީހެއް؟ ހުރިހާ މީހުން ވެސް ވަރަށް ހަނދާންވޭ. އެކަމް ވަރަށް ފާހަގަކުރެވުނު ވަރަށް މުސްކުޅި ދައްތައަކު އޭރު އަޅުގަނޑުމެން ގޭތެރޭގަ އުޅުނު. ދެން އޭނަ އެ ބަލީގަ އެ ތަހައްމަލް ކުރާ ވޭން ބައެއް ދުވަސްތައް ކީމޯ ޖަހަން ގޮސް ނުޖެހިގެން ގެންނަ ދުވަސްތައް ދައިމަ. އެ އަސްލު ވަރަށް ހަނދާނުން ފެންނަ. ދެން ހަމަ އަޅުގަނޑާ އެއްކޮށް އަޅުގަނޑު ގޮވައިގެން ދިޔަ އެކުވެރިޔާ ވެސް ރޭގަނޑު ނުނިދާ ގޭ ތަންތަން ކަހާ ހަދާ ނުނިދިފަ އޮންނަތަން ފެނުނު ވެސް އެތަން ވެސް ވަރަށް ހަނދާންވޭ ހަމަ އަދިވެސް. ދެން އެންމެން ވެސް ހަމަ އުޅުނު ގޮތްތައް ފެނިފަ ހުރޭ. ދެން އެކި މީހުންނަށް ކަންތައްތައް ދިމާވަނީތާ އުޅޭއިރު ވެސް. ވަރަށް ހަނދާންވޭ އެންމެން މަތިން ވެސް ހަމަ. ދެން ވަރަށް ކުޑަކުޑަ ފިރިހެން ކުއްޖަކު ވެސް އުޅުނު އޭރުގެ އެތަނުގަ އެ ބްލަޑް ކެންސަރ ޖެހިފަ ހުރި. އެ ކުއްޖާ ވެސް ދެން މިހާރު ދުނިޔޭގަ ނެތް. ހަމަ އެ ކުއްޖާގެ އެ ވާހަކަތައް ހުންނަ ގޮތުން އަޅުގަނޑުމެން ޓޯކް ވާހަކަ ދައްކާ ގޮތް ވެސް އެވެސް ވަރަށް ހަނދާން ހުންނަ ކަމެއް. އެކުގަ އުޅެފަ ހުރި މީހުން، ކައިރީގަ ފެނިފަ ތިބި މީހުން މިހެން އެ ބަލީގަ ނިޔާވެގެން ދިޔައިމަ، އެކަމުން އަރައިގަންނަން އުނދަގޫވޭތަ؟ ވަރަށް އުނދަގޫވޭ އަސްލު. ވަރަށް ދެރަވޭ އެންމެ އެހާ އެކުގަ އެންމެ އެކުގަ އުޅެފަ މީހަކު ވަކިވެގެން ދިޔައިމަ އެ ހަނދާންތައް ވަރަށް އާވޭ ހަމަ. މިތާ އެތެރޭގަ އެންމެ އެކުވެރިކަމާއެކު އުޅެފަ ހުރީމަ އަސްލު ވަރަށް. 2013ގަ އަނީ އަނީ ފިރިމީހާޔާ ކައިވެނި ކުރި. ދެން އަނީ ފިރިމީހާގެ ހަމަ ފުރަތަމަ ކައިވެނި. އަނީ ވެސް އާ ދިރިއުޅުމެއް ހަމަ އާ ފެށުމަކުން ފަށައިގަތީ. ވަރަށް އުފާވެރި ދުވަސްތަކެއް ގޮތަށް އަނީ ސިފަކުރި އަނީގެ ކައިވެނި ފިރިމީހާޔާ އެއްކޮށް އުޅުނު ދުވަސްތައް. އެންމެ ފިރިމީހާގެ މިހެން އެ އެކުގަ އުޅުނު އުޅުމުގަ އެންމެ ފާހަގަ ކުރެވޭ، ބައެއް ހަނދާންތައް ހުންނާނެތާ؟ ވަރަށް ހިތާ ގާތް އެކަހަލަ ބައެއް ހަނދާންތައް ހިއްސާކޮށްލަދީފާނެ. އެންމެ ހަނދާން، ވަރަށް ހަނދާން ހުރި އީދު ދުވަހެއްގަ އަނެއް ހޭލި އިރުގަ ބާލިސް ދަށުގަ ސެންޓް ފުޅިތަކެއް އެނގޭ އެންމެ ބޭނުންވާ ހަދިޔާއަކަށް ސެންޓު ކަންދޯ. އެދުވަހު ވަރަށް ހަނދާން. ދެން އެންމެ ހިތްދަތި ހަނދާނަކަށް ވަނީ އަނެއް ކެންސާގަ ވެންޓިލޭޓަރ ލާފަ އޮތް ދުވަހުގަ އެތާ އެތެރެ ވިޒިޓް ކުރި ދުވަހެއްގަ މި އަޅުގަނޑާއެކު ދިޔަ ކުއްޖާގެ އަތް މި ނަގާފަ އަޅުގަނޑު ގައިގަ ގޮސް މިހެން ލީ ދުވަސް މަތި އަދިވެސް ވަރަށް ހަނދާން. އެއީ އެންމެ ބަލިވެ އުޅުންއިރު. އެ ވެންޓިލޭޓަރ ލާފަ އިރުގަ ހޮސްޕިޓަލުގަ ހާލު ދެރަވެގެން އަޅުގަނޑުމެން ގޮސް ކައިރި ހުއްޓުނީމަ ލޯ ހުޅުވާފަ މި ވާހަކަ ދައްކަން ވަރަށް މަސައްކަތް ކުރޭ. އެކަމު އަނގަޔަށް ބޮޑު ހޮޅިއެއް ޖަހާފަ ވާހަކަ ނުދެއްކޭ. ދެން ހަމަ އަތުން އިޝާރާތް ކުރާނެ. ވާހަކަ ދައްކަން މި ނައްޓާލަން ވެސް އުޅޭ އޭރުގަ ހޮޅި އެކަމު. އޭރުގަ ހާލަތު ހުންނަ ގޮތުން ދެން އަޅުގަނޑު ބުނަން ދޯ އަދި ރަނގަޅުވާނެ، އިންޝާﷲ ރަނގަޅުވާނެ، ކެތްކޮށްލާށޭ ދޯ. ދެން ޑޮކްޓަރސް ބުނެފަ ހުންނަނީ ކައިރިއަށް ދިޔައިމަ ވާހަކަ ދައްކާށޭ ދޯ، އޭރުން ރަނގަޅުވާނެ. ވަރަށް ވާހަކަ ދައްކާ އަޅުގަނޑު ކައިރި ގޮސް. 2013ގަ ދެމީހުން ކައިވެނި ކުރި. ދެން 2024ގަ ފިރިމީހާ ނިޔާވި. ޑައިގްނޯސް ކުރެވުނީ ކޮން ގޮތަކަށް ކޮން އިރަކު؟ އޭރުގަ މި ވަރަށް ބަލިވެ އުޅުނީ. ގާތްގަނޑަކަށް 3-4 މަންތްސް ވަންދެން ހަމަ ވަރަށް ބަލިވެ އުޅުނީ. ދެން ޑޮކްޓަރ ދައްކަން ބުނަން ދޯ. ދެން އޭރުގެ މީހުންގެ ހިޔާލުގަ ނޫރޭ ޑޮކްޓަރ ކެއްސާތީ ދެން ހަމަ ނޯމަލް ކަމެކޭ ހިތަށް އަރާފަ ހުންނަނީ. ދެން އެކަމް ގިނަ ދުވަސްވެގެން ގޮސް ރަނގަޅު ނުވެގެން ރޭގަނޑު ރޭ ހަމަ ގޮތަކަސް ނުނިދޭ. ނިދަން މަސައްކަތް ކުރަން. ދެން ޑޮކްޓަރ ދެއްކިފަހުން އެނގުނީ މި ނުނިދަނީ ކީއްވެކަން. ފުއްޕާމޭގެ އެއްފަޅީގަ ފެން ހެދިފަ ހުރީމަ ޑޮކްޓަރ ބުނީ އެއްފަޅިން އޮތީ އެކަން ނުނިދޭނެ، ފެންތައް މި އެއްކޮށް ފެތުރިގެން ދާތީ ނުނިދޭނެ. އަނެއްފަޅިން އޮތީމަ ނިދާނެ ކަމަށް. ދެން ހަމަ އެ ވަރަށް ހާލުގަ ހެން އުޅެފަ ދެން ބުނި އެއްދުވަހު ހިނގާ ޑޮކްޓަރަށް ދައްކަން. ބުނީމަ ދެން ހަމަ އަޅުގަނޑު ކްލިނިކަކަށް ދެއްކީ ފުރަތަމަ ނުވާދޯ. ދައްކާގެން ނުރާ ޓެސްޓް ފުރަތަމަ ހަފްތާގަ ބޭސް ދީފަ ޓެސްޓެއް ނަހަދާ އެފަހަރު ދެން ކެއްސާތީ ބޭސް ދީފަ ބުނި ރަނގަޅު ވެއްޖެ އަންނާށޭ އަނެއްކާ. ދެން ރަނގަޅު ނުވީމަ އަނެއްކާ ދިޔައީމަ ދެން ފަހުން އެކްސްރޭ ނަގާފަ ހަމަ ވަގުތުން ބަލާފަ ބުނީ ދެން އަނެއް ދުވަހު ދެއްކީމަ ބުނީ ވަގުތުން އެޑްމިޓް ވާށޭ. ވަރަށް ބޮޑަށް ފެން ހެދިފައި ހުރި. އެހެންވީމަ ދާށޭ ބުނީ ހަމަ އެރޭ ހަމަ ވަގުތުން އަޅުގަނޑު ގޮސް އެޑްމިޓް ވެއްޖެ. ދެން ވަރަށް ރަނގަޅު އެތާ ތެރޭގަ ހަމަ ކަންތައްތައް ދިޔަ ގޮތް. ޑޮކްޓަރ މުރާދަށް އެންމެ ފުރަތަމަ ދެއްކީ. ދެން ޑޮކްޓަރ މުރާދު އެކްސްރޭ ބައްލަވާފަ ދެން އެޑްމިޓް ވާން ބުނީމަ އައިޖީއެމްއެޗްގެ އޭރު އެޑްމިޓްވީ. ދެން އެޑްމިޓް ވެގެން އޭރު ޓެސްޓުތައް ހަދާފަ ނަތީޖާ އައި ހިސާބުން ދެން މީ ކޮން ކަމެއްކަން ކިހާ ވަރެއްގެ ކަމެއްކަން ކޮންމެސް ވަރަކަށް އެނގޭނެ ކަންނޭނގެ. އެ ޚަބަރު ލިބުނު ދުވަސް ހަނދާން އެބަހުރިތަ؟ ވަރަށް ހަނދާން އެބަހުރި. ހަމަ ޑޮކްޓަރ ހުރިހާ މީހުންގެ ބޭރަށް ގެންގޮއްސަ ވަރަށް ރީތިކޮށް ކިޔާދިން ދޯ މި ލަންގްސް ކެންސާއޭ. އެކަމު ތިމަންނަމެންނަކަށް ނޭނގޭ ކިތަންމެ ސްޓޭޖްކަން ބުނެދޭކަށެއް. ވީހާވެސް އަވަހަކަށް ފުރަން އުޅޭށޭ ބުނީ ދޯ. ދެން އެތެރެ ވަދެ ހަމަ ޑޮކްޓަރު ފިރިމީހަކަށް ވެސް ބުނި އެ ވާހަކަ. ދެން ޑޮކްޓަރ އެންމެން ދިޔައިމަ އަޅުގަނޑު ކައިރި ބުނީ އަނީ ޖެހޭނެ، ފިރިމީހާ އަޅުގަނޑު ކައިރި ވެސް ބުނަނީ އަނީސް ޖެހޭނެ ހިތްވަރު ކުރަން. އާއިލާ މީހުން ވެސް އަޅުގަނޑު ކައިރި ބުނި ދޯ ހިތްވަރު ކުރާށޭ، މިއަދު އަނީއޭ ހުންނާނީ ހިތްވަރު ކުރަން. އޭރުންނޭ ރަނގަޅުވާނީ. ފިރިމީހާ ބުނީ އަނީ ރުއީމަ ކިހިނެއްހޭ ވާނީ ދޯ. އަޅުގަނޑަށް ވުރެ އޭނަ ހަމަ އަޅުގަނޑަށް ވިސްނުނު ގޮތުގަ އެއީ ތަންކޮޅެއް އަޅުގަނޑަށް ވުރެން އޭނަ ހިތްވަރު ގަދައޭ. ބަލި ޖެހުން ބުނި ހަމަ ތިމަންނަ އެނގޭ އެކަހަލަ ކަމެއް ދިމާވެއްޖެކަން. ހުރިހާ މީހުން ބޭރަށް ގެންގޮސް ޑޮކްޓަރު ވާހަކަ ދެއްކީމަ ބަސް. އެ ވަރަށް ހަނދާން ހުންނަ ދުވަހެއް. އެންމެ ފުރަތަމަ އެކަން އެނގުނު ދުވަސް. އަހުމަދުބެއަކީ ވަރަށް އަނެއްހެން ހިތްވަރު ގަދަ މީހެއް. އެންމެ ފަހު ވަގުތާ ޖެހެންދެންވެސް ހަމަ ނިޔާވަން ކައިރިވިއިރު އަނެއްހެން ތެދުވެ ވަރަށް ގިނައިރު ނޫޅެވޭނެ. އެކަމަކު އެންމެ ފަހު ވަގުތާ ޖެހެންދެންވެސް ވަރަށް ހިތްވަރު ކޮށްގެން ހަމަ އުޅުނު އިނގޭތޯ ހަމަ. އަނީސްއަކީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ހަމަ ފެށިގެން ނިމެންދެން ހަމަ ކާރީގަ ހުރި ހަމަ ހުރިހާ ކަމެއްގެސް އަޕް އެންޑް ޑައުންގަ ވަރަށް ހަމަ ހިތްވަރު ދީ. ދެން ކީމޯ ދޭއިރުގަ ބޮޑަށް މި އިންނަނީ ކާންދިނުމުގެ ކަންތަކާ އެއްޗެހި ބޮޑަށް ދޯ. ހަމަ އެކަންތައްތައް ވެސް ހަމަ ވަރަށް ގާތުން ބަލާދީ ހުރިހާ ކަމެއް ކޮށްދިން ވަރަށް. ޓްރީޓްމަންޓްތައް ގެންދާނެ ގޮތާ ބެހޭ ގޮތުން ބެލި ފުރަތަމަ ޓިއުމަރ ކުޑަކޮށްގެން ދެން ސަރޖަރީއަކަށް ދެން އަޅުގަނޑުމެންނަށް ވެސް އެނގިފައި އިނީ އަނެއް ފުރަތަމަ ހަމަ ދާ ގޮތަކަށް ރޭޑިއޭޝަން ނޫނީ ކީމޯ މީޗީ ދީގެން އޭތި ކުޑަކޮށްގެން ކަންނޭނގެ. ދެން އެކަމަކު އިން ތަނުގެ ގޮތުން ސައިޒްގެ ގޮތުން އޭތި ފުރަތަމަ ދިޔައިރަކު ނުއެއް ނެގޭ. އެހެން ފުރަތަމަ އެމީހުން ބެލީ ކީމޯ ދީގެން ކުޑަ ކުރެވޭތޯ. ކީމޯ ދެންޏާމުން ދެން އަޅުގަނޑުމެންނަށް އިނގޭ އެއްކަ ބޮޑީ ޑޮކްޓަރުވެސް ކިޔާދީފަ އިނީ ނިއުޓްރިއެންޓްސް ވައިސްކޮށާ ހުރިހާ އެއްޗަކުން ބޮޑީ ވީކް ވާނެ ކަމަށް. ދެން އެ ޑޯސްގެ ގޮތުންނާ އެއްކޮށް. ދެން ފުރަތަމަ ހީކުރީ އަސްލު އޭތި ސްޓޭބަލައިޒް ވާނެ ކަމަށް. އެކަމު އޭތި ސްޓޭބަލައިޒެއް ނުވި. So I have to keep on continuing. ދެން ރޭޑިއޭޝަން ދެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނުވި އިންތަނުގެ ގޮތުން. މަގޭ އަދުގެ ހާލަތު. އަނީ ތި ކިޔާދިނީ ޑައިގްނޯސް ކުރެވުނު ދުވަހުގެ ވާހަކަ. ދެން އޭރު ޑައިގްނޯސް ކުރެވިގެން ދެން ފުރައިގެން އިންޑިއާއަށް ދިޔައީ. މިކޮޅުން އެއީ ކޮން ސްޓޭޖެއްގަ ކަން ހުރީ އޭރަކު ނޭނގެ. އެހެންވީމަ ދެން ފުރައިގެން ގޮސް އިތުރު ޓެސްޓްތައް ހަދާ ދެން އެކޮޅުން ޓެސްޓްތަކުގެ ނަތީޖާ ލިބުންއިރު ކޮން ގޮތަކަށް ޑޮކްޓަރުންގެ ވާހަކަ ހުރީ؟ ޑޮކްޓަރު ބުނީ ފޯތް ސްޓޭޖްގެ ލަންގްސް ކެންސާއޭ. އެކަމް ތިމަންނަ މިހާރު ހުރި ހިސާބުން ތިމަންނަ ދޭނީ 2 އިޔާސްއޭ ދުނިޔޭގަ ހުންނާނެ ކަމަށް. އެހެން ފުރަތަމަވެސް ބުނީ. އަސްލު ވަރަށް ދެރަވޭ ދޯ. ބައްޔެއްގަ މީހަކު އުޅޭއިރު ކައިރިގަ ތިބޭ މީހުން ވަރަށް ހިތްވަރު ކުރާނެ. އެކަމަކުވެސް މަންޒަރު ކަންކަން ހުރި ގޮތް އެބަޔަކަށް އިނގޭނެ ވެސްމެ. އެކަމަކުވެސް އަނެއްކާވެސް އަހަރުމެން އެއްވެސް މީހަކަށް އަހަރުމެންގެ ވަގުތު އައިސް ޖެހޭނެ ކޮންއިރަކުން ކަމެއް ނޭނގޭނެ. އެކަމަކުވެސް ޑޮކްޓަރަކު މުހުލަތެއް ދިނީމަ ކުރެވޭ އިހުސާސް ހަމަ ވަރަށް ތަފާތުވާނެ. 2 އަހަރު ދުވަހޭ ދެން އެންމެ ލޯބިވާ މީހާ ދުނިޔޭގަ ހުންނާނީ އެންމެ ގިނަވެގެން ވެސް. ޑޮކްޓަރ އެހެން ބުނީމަ އަނީއަށް ވީ ކިހިނެއް؟ ވަރަށް ދެރަވޭ އެހެން ބުނީމަ. ދެން އެކަމު އުއްމީދު ކުރި ހަމަ، އެހެން ބުންޏަސް ހިތަށް އެރީ އެއްވެސް މީހަކަށް ނޭނގޭނެ ދޯ މީހެއްގެ އުމުރެއް ބުނެދޭކަށް. ހަމަ އެއަށްވުރެން ގިނަ ދުވަސް ހުރެދާނެ. އެ އުއްމީދު އޮތީ އަދިވެސް ހަމަ އަހުމަދާއެކީ ގިނަ ދުވަސްތަކެއް އުޅެވޭނެ ކަމަށް އުއްމީދު ކުރީ އެދުވަހުވެސް. އެކަމް އެހެނެއް ނޫން ކަންތައް ވީކީއެއް ދޯ؟ އެހެނެއް ނޫން ކަންތައް ވެގެން ދިޔައީކީ. 2 އަހަރުން ކުރިން ދޫކޮށްލާފަ ހިނގައްޖެ. 2 އަހަރު ވުމުގެ ކުރިން އަޙްމަދު ވަކިވެގެން ދިޔަ ނަމަވެސް، އަޙްމަދާ އެކުގަ އަނީ އެ ހޭދަކުރި ދުވަސްތަކުގެ ތެރޭގަ އަޙްމަދު ވަރަށް ބާރު އަޅައިގެން އަނީގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް ގެނުވި. ކޮންމެސް ވަރަކަށް ކިޔާދީފާނަން އަޙްމަދު އެންމެ ބޭނުންވީ ކޮން ކަމެއްކަން އަނީ ކުރަން؟ އެންމެ ބޭނުންވީ ހަމަ ކިޔަވަން. ތިމަންނަ ބޭނުންވަނީ އަނީ ހަމަ ޑިގްރީ ހަދާށޭ، ފުރަތަމަވެސް ޑިގްރީ ހަދާފަ އޭގެ ފަހުގަ ހަމަ އަދިވެސް ކޮންޓިނިއު ކުރާށޭ ބޭނުންވަނީ. އެންމެ ބޭނުންވި ކަންތަކީ އެއީ. ކަންދިމާކުރި ގޮތުން އިންޑިއާއަށް ގޮސް ޑައިގްނޯސް ކުރެވި ފަރުވާއަށް ފެށުނު އިރު، އެއީ އަނީއަށް ވަރަށް މުހިއްމު ދުވަސްކޮޅަކަށްވި. އަނީގެ ފުރަތަމަ ޑިގްރީއަށް ކިޔަވަމުން ދިޔައިރު، ފަހު ސެމެސްޓަރ ފެށުނު ދުވަސްކޮޅާ މި ދިމާވި. ދެން އެހެންވީމަ ކުރިއަށް ހަމަ ވަރަށް ގާތުގަ އޮތީ އެންމެ ފަހުގެ އިމްތިހާން. އަނީ އެނބުރި މާލެ އަންނަން ޖެހުނީ. ކޮންމެސް ވަރަކަށް ކިޔާދީފާނަންތަ އެ ކަންތައް ވީގޮތް؟ ފުރަތަމަ ބަލިވިއިރު ސެމިސްޓަރ ފެށިފަ އޮތީ. ދެން ހަމަ ފުރައިގެން ދާން ޖެހުނީމަ ހަމަ ދިޔައީ. ގޮސް އަޅުގަނޑު އެކޮޅުގަ ހުރެގެން ވެސް ވަރަށް މަސައްކަތް ކުރިން އޮންލައިންކޮށް ވެސް ކިޔެވޭތޯ. ހަމަ ފިރިމީހާވެސް ބުނި ބަލާބަލާށޭ އޮންލައިން ކިޔެވޭނެ. މަސައްކަތްކޮށްގެން ވެސް ބުނީ މިހާރު އެޑިއުކޭޝަން މަނާކޮށްފަ އޮތީ އޮންލައިންކޮށް ކިޔެވުން ދޯ. ހަމަ ތިމަންމެންނަކަށް އެ ފުރުސަތު ނުލިބޭނެ، ނުދެވޭނެ ދޯ ބުނީ. ދެން އަޅުގަނޑު ވަރަށް ގާތްގަނޑަކަށް މަންތެއް ވަނިކޮށް ދެން ފިރިމީހާ ބުނީ ދާށޭ ދޯ. ތިމަންނަ އޯކޭ ދިޔަސް މިހާރު ދެން ކަމު ތިމަންނަ ބޭނުންވަނީ ކިޔެވުން ހުއްޓާލާކަށޭ. ތިމަންނަ ބޭނުންވަނީ ތިމަންނަ ދުނިޔޭގަ ހުއްޓާ ކިޔެވުން ފުރިހަމަ ކުރާށޭ. އެންމެ ފަހު ސެމިސްޓަރ ހިތްވަރު ކޮށްލާފަ ދާށޭ. ތިމަންނަ އޯކޭ ދޯ ދިޔަސް ކަމު އަޅުގަނޑު ބުނީ ނޫނީ ދެން އަންނަ ފަހަރެއްގަ ފެށިދާނުހޭ ދޯ. އަދި މިދުވަސްކޮޅު ތިމަ ބޭނުމެއް ނޫނޭ ދާކަށް. އަފްނާން ދޫކޮށްލާފަ ބުނެ ނޫނެކޭ ތިމަންނަ ބޭނުންވަނީ ދާށޭ. ހަމަ އޯކޭ ދާށޭ ދޯ. ބުނީމަ ދެން އަޅުގަނޑު އަންނަން ނިންމީ. ދެން ނިންމީމަ ބުނީ ތިމަންނަ ކައިރި މިހާރު އެބަހުއްޓޭ ތިމަންނަ ކޮއްކޮ ދައްތަ ހަމަ އޯކޭ ވާނެ އަނީ ދިޔަސް މައްސަލަ ނެތޭ. ފަސޭހަ ނިންމުމަކަށް ނުވާނެ ދޯ އެ ނިންމުމެއް. ވަރަށް އުނދަގޫ ނިންމުމެއް. އެކަމަކު އަނީ ތި ކިޔާދިން ވާހަކައިން އަސްލު އިހުސާސް ކުރެވުނީ އަނީގެ ފިރިމީހާ، އަނީގެ ފިރިމީހާ ވެސް އެންމެ ބޭނުންވާނީ ހަމަ އަނީތާ ކައިރީގަ ހުންނަން އެކަހަލަ ކަމެއްގަ އުޅޭއިރު. އެކަމަކު އޭނައަށް އެވަގުތު ވެސް އޭނަ އެ އިސްކުރީ އަނީގެ ކުރިމަގެއް، އަނީގެ އުފަލަށްޓަކާ އޭނަ ބޭނުންވީ އަނީ ކިޔެވުން ފުރިހަމަ ކުރަންށޭ، އަނީއަށް ކާމިޔާބު މާދަމައެއް ހޯދަދޭންށޭ ހަގީގަތުގަ އޭނަ އެ ވިސްނީ. އެހެން އަމްޒާ ތި ވާހަކައިން ސިފަ ކުރެވުނީ. ދެން އަނީ މިކޮޅުގަ ކިޔެވުން ކުރިއަށް ގެންގޮއްސަ. ދެން ފިރިމީހާ ވެސް އެނބުރި އަނެއްކާ ޓްރީޓްމަންޓަށް ފަހުގަ އައީ މާލެ. ދެން އެންމެ ފަހު ދުވަސްތައް ފިރިމީހާގެ. އެއީ އެނބުރި އަނެއްކާވެސް ގްރެޖުއޭޓް ވެގެން އަނީމެން ދިޔައީ، އަނީއާ އަނީ ފިރިމީހާޔާ ދިޔައީ. ކޮންމެސް ވަރަކަށް ކިޔާދީފާނަންތަ ފިރިމީހާގެ އެންމެ ފަހު ދުވަސްތަކުގަ އެ އުޅުނު ގޮތުގެ ވާހަކަ؟ އެއްވެސް މި ބަލާލާފަ އެއްވެސް މީހަކު ނުބުނޭ ދޯ މާ ބަލި މީހެކޭ. ފެންނަ ފެނުމެއް އެކަމު ވަރަށް ބޮޑަށް ހިކިފަ ހުރިކަން އެނގޭ އެންމެންނަށް ވެސް ދޯ. ދެން އިންޑިއާ ގޮސް އުޅުނުއިރުގަސް ހަމަ މިސްކިތަށް ދާނެ ކޮންމެ ރެއަކުސް، ކޮންމެ ގަޑިއަކުސް ނަމާދަށް ދާނެ މިސްކިތަށް. ގޭގަ ނުކުރާ ނަމާދެއް. ހަމަ ޑޮކްޓަރަށް ދައްކާ ހަމަ އަޅުގަނޑުމެންނާއެކު އެ ކުއްޖާއެކު ހަމަ މަނީ އޮޓޯގަ ދަނީ ވެސް ކޮންމެ ދުވަހަކުސް ގޮސް ހަމަ އެތާ ވެސް ވަރަށް މަޖާކޮށް ޑޮކްޓަރުންނާ ވާހަކަ ދައްކާ. ޑޮކްޓަރު ބުނުމަސް ބުނާނެ ދެން އަންނަ ފަހަރަކުސް ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރެވޭ ދޯ. ދެން ޑޮކްޓަރުންވެސް ބުނޭ ވަރަށް ހިތްވަރުގަދަ މީހެކޭ އެއީ. ދެން އަސްލު މި އަޅުގަނޑާ ފިރިމީހާ ދެމީހުން އެންމެ ފަހުން ގޮއްސަ ޑޮކްޓަރަށް ދައްކަން ގޮއްސަ ފުރަތަމަ ޑޮކްޓަރަށް ދެއްކީމަ ދިން ޓެސްޓް ހަދަން އަނެއް ދުވަހު. ދެން އަޅުގަނޑާ ފިރިމީހާ ދެން އެކަނި ދިޔަ އެދުވަހު ޓެސްޓް ހަދަން. އެދުވަހު ދިނީ އެމްއާރްއައި ހަދާފަ، އެމްއާރްއައި ހަދާފަ ދެން ދިނީ މި އިތުރު ޓެސްޓެއް ހަދަން ދިނީ. ދެން މި އެމްއާރްއައި ހަދާފަ ނިކުން ގަޑީގަ އަސްލު ފިރިމީހާ ހާޓް އެޓޭކެއް ޖެހުނީ. ޖެހިގެން ދެން އެދުވަހު ހަމަ ވަގުތުން ހަމަ ވެންޓިލޭޓަރަށް ލީ. ޑޮކްޓަރު ބުނީ ތިމަންނަމެންނަށް އިތުރު ގޮތެއް ނެތޭ ދެން ހެދޭކަށޭ. ވެންޓިލޭޓަރަށް ލާށޭ ޖެހޭނީ. ދެން އަޅުގަނޑު ކައިރި ފިރިމީހާ ބުނެފަ އޮތީ ތިމަންނަ ވެންޓިލޭޓަރަށް ނުލައްޗޭ. އެކަމަ އެދުވަހު އަނެއް އައިސީޔޫ ގެންދިޔަ ގަޑީގަ ހަމަ ޓްރޯލީ އަނެއް ގޮނޑީގަ ގެންދިޔަ އަޅުގަނޑު ކައިރި ބުނީ، ލިފްޓް ތެރޭގަ އަޅުގަނޑު ކައިރި ބުނީ ތިމަންނަ މެދު ވެންޓިލޭޓަރަށް ލާނޭ. ދެން ޑޮކްޓަރ އެތަނަށް ވައްދާފަ މި ވެންޓިލޭޓަރަށް ލާފަ ނިކުމެފަ އަޅުގަނޑުމެންނާ ވާހަކަ ދެއްކީ ބުނީ ތިމަންނަމެންނަށް އިތުރު ގޮތެއް ނެތީމޭ ލީ. ދެން އަޅުގަނޑު ބުނީ ބުނެފަ އޮތީ ތިމަންނަ ނުލާށޭ ދޯ. އެކަމަ ޑޮކްޓަރ ބުނީ އެހެން ގޮތެއް ނެތީމަ ތިމަންނަ ލާން ޖެހުނީ. އެ ހާޓް އެޓޭކް ޖެހުނީމަ ދެން ނެތޭ އިތުރު ގޮތެއް ތިމަންނަ ހެދޭކަށެއް. ދެން އެ ވެންޓިލޭޓަރ އޮތީ ދޯ. ކިހާ ދުވަހެއް ވަންދެން ވެންޓިލޭޓަރގަ އޮތް؟ ކިހާ ގިނަ ދުވަހަކު ނޫން ވެންޓިލޭޓަރ ލާފަވެސް. ދެން އޭރު ނަފްސާނީ ގޮތުން އަނީގެ ސިކުނޑިން ގަބޫލު ކުރޭތަ މި ގުނަމުން މި ދަނީ ފިރިމީހާޔާ އެއްކޮށް އެންމެ ފަހު ދުވަސްތަކެއް؟ އަދި ކިތަންމެ އުއްމީދު ކުރި ކަމުގަ ވީ ނަމަވެސް، އެއްވެސް ހިސާބަކުން ހިތް ބުނިތަ ތިމަންނައަށް ތިމަންގެ ފިރިމީހާ މި ގެއްލެނީ؟ އުއްމީދެއް ނުކުރަން ގެއްލޭނެ ކަމަކަށެއް. އެކަމަކު އެހެން ހީވިތަ؟ އެހެން ހީވާ ހިނދުކޮޅުތައް އައިތަ؟ މި ވެންޓިލޭޓަރ ލީ ދުވަހު ހިތަށް އެރީ ދެން ދަނީ ބާއޭ. އެކަމް ފަހުން މި ފުރަތަމަ ވަން ދުވަހު އެރޭ ވަންއިރުގަ ހެއެއް ނެތްތޯ. ދެން އަނެއް ދުވަހު ވަންއިރު ވަދެފަ ކައިރި ހުއްޓުނީމަ މި ލޯ ހުޅުވާ ބަލާލާފަ ވާހަކަ ދައްކަން މަސައްކަތް ކުރި. އެ ދުވަހުވެސް ދެން ޑޮކްޓަރ އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް ބުނީ ތިމަންނަ ހެނދުނު އަހްމަދު ކައިރިއަށް ވަދެފަ ނިކުތްއިރުގަ އެއްވެސް ހަރަކާތެއް ނެތޭ. އެކަމް ދެން އޭގެ ހަވީރު ތިމަންނަ ވަންއިރުގަ ލޯ ހުޅުވާ ބަލާލިވެސް ލިޔޭ. ތިމަންނަ ހީކުރި ވަރަށްވުރެ މާ އަވަހަށް އިމްޕްރޫވް ވެފައޭ އޮތީ އަހްމަދުގެ. ދެން އަޅުގަނޑު ކައިރި ބުނީ ގިނަ ގިނައިން އޭނައާ ވާހަކަ ދައްކާށޭ ތެރެއަށް ވަދެފަ. އޭނަ ވާހަކަ ނުދެއްކުނަސް އަޅުގަނޑު ވާހަކަ ދައްކާށޭ ދޯ. ވާހަކަ ދައްކަން. ތިމަންނަ ބޭނުމީ ސިކުނޑި ކުއްލިއަކަށް ހާޓް އެޓޭކެއް ޖެހުނީމަ ގިނަ ފަހަރަށް މީހުންގެ ސިކުނޑިއަށް އަސަރު ކުރޭ. ޑޮކްޓަރު ބުނީމަ ތިމަންނަ ބޭނުންވަނީ އޭނަ ވާހަކަ ދައްކާށޭ ގިނަ ގިނައިން. އޭނަ ސިކުނޑީގެ މައްސަލަ ހުރިތޯ ބަލަން. ކޮން ވާހަކައެއް އަނީ އެގޮތަށް ލިބޭ ވަގުތުތަކުގަ ގިނައިން ދައްކަނީ؟ ދައްކަނީ އަބަދުވެސް ބުނަން ހިތްވަރު ކުރައްޗޭ ދޯ. ހިތްވަރު ކުރާށޭ. އިންޝާﷲ އަދި ރަނގަޅުވާނެ. ރަނގަޅުވެގެން އަދި އުޅެވޭނެ ދެން ހުންނަ އެކީގަ. ބުނެސް ބުނާނެ ހިތްވަރު ކުރަން މިހެން ބޮލުން އިޝާރާތްކޮށް ބުނާނެސް. ނިޔާވި ދުވަސް ވާނެ ދޯ މުޅި ދިރިއުޅުން ހުއްޓުމަކަށް ވަގުތުކޮޅަކަށް ނަމަވެސް އައި ދުވަހަކަށް. ވަރަށް. އެއީ އެކޮޅަށް އިން ދުވަސް. ބެންގަލޫރު ފަހުން އަޅުގަނޑުމެން ޗޭންޖްވީ. އެދުވަހު މެންދުރު ވެއްދީ ހާޓުގެ ޓެސްޓެއް ހަދަން މި ބްލޮކް ވެފަ ހުރިތޯ ބަލަން ވެގެން. ދެން ޑޮކްޓަރު ޓެސްޓް ހަދާފަ ފުރަތަމަ ވަން ޑޮކްޓަރު ވެސް މީގަ އަތުން މި އަނެކެތި ލައްވާފަ ބަލާފަ އަޅުގަނޑުމެންނަށް ދެއްކި ސްކްރީނުން ދޯ ބުނީ މީނީ އަހްމަދުގެ ހާޓް، އަހްމަދުގެ ހާޓާ އެ މީގެ ހާޓަކަށް އަޅުގަނޑުމެން ދައްކާ ބުނީ މީ އެ ދެމީހުންގެ ތަފާތަކީ. އަހްމަދުގެ އިނީ މީހެއްގެ އިންސާނެއްގެ ހިތުގައި އިންނާނެ ވަރަށް ތިން ވޭލް ބޮޑު. ތިން ވޭލެއް އިންނާނެ. އޭގެ ތެރެއިން ދެ ވޭލް އޮތީ ބްލޮކް ވެފައި އަހްމަދުގެ. އެހެންވީމަ އެއް ވޭލުން މަސައްކަތް ކުރަނީ އަހްމަދުގެ ލޭ ދައުރުވާން. އެ ވޭލެއް މިހާރު އެ ބަންދުވީ. އެހެންވީމަ ތިމަންނަމެން އެބަ މަސައްކަތް ކުރަމޭ އެ ވޭލް އެންމެ ކުޑަކޮށް ބްލޮކް ވެފައި އިން ވޭލް ރަނގަޅު ކުރެވޭތޯ. ތިމަންނަ ވަރަށް މަސައްކަތް ކުރާނަމޭ އެކަން ރަނގަޅު ކުރެވޭތޯ. ދެން އެ ޑޮކްޓަރ އެ ވާހަކަ ދައްކާދޭ ތިމަންނަކަށް ނުވިޔޭ އެކަންތައް. ދެން އަނެއްކާ އެހެން ޑޮކްޓަރަކުވެސް ވެއްދިޔޭ. ވައްދާ އެ ޑޮކްޓަރުވެސް ބުނީ ތިމަންނަކަށް އެކަމެއް ނުވިޔޭ. އެ ޑޮކްޓަރުވެސް އަޅުގަނޑު ދައްކާ ހަމަ ހިތް ދައްކާ ބުނީ ދޯ ސްކްރީނުން. ދެން ބުނީ ތިމަންނަ މިހާރު މި ވައްދަނީ މިތާ މޮޅު ޑޮކްޓަރެއް. ދެން އެ ޑޮކްޓަރު އަނެއް މަސައްކަތް ކުރި ގަޑިވެސް އަޅުގަނޑުމެންނަށް ދެއްކި ދޯ. ހަމަ އެއް ވޭލް ހަމަ ނެތް އެއްވެސް ވަރަކަށް ފެންނާކަށެއް. ދެން އަނެއް ވޭލް ވަރަށް ކުޑަކޮށް ފެންނަން ހުރީ. ތިމަންނަ މަސައްކަތް ކުރަން އެ ވޭލް ރަނގަޅު ކުރެވޭތޯ. ދެން ބުނީ މިހާރު އެ ބްލޮކް ފިލުވާލެވިއްޖެ ތިމަންނަ އެއް ވޭލްގެ އެކަމު. ފިލުވާފަ ދެން ހަމަ ތިއޭޓަރުން ނެރެގެން ގެނެސް ދޮރުމައްޗަށް އަޅުގަނޑުމެންނާ ހަމައަށް އާއިރުގަވެސް ހަމަ ވަރަށް ރީތިކޮށް ހަމަ ބުނި ގުޅާފަ ހޮޅިތައް އަނެކެތިކޮށް ފެން ސްކްރީނުން ވަރަށް ރީތިކޮށް މި ހަމަ ހުރިހާ އެއްޗެއް ވަރަށް ރީތިކޮށް ފެންނަން އަޅުގަނޑުމެން. ދެން ހަމަ ގެނެސް ލިފްޓަށް ލާން ހަމަ ކައިރިކޮށްލިތަނުން ކުއްލިއަކަށް ހުރިހާ ރޯގަތަކެއް ހަމަ ނޯމަލްކޮށް ސީދާވެގެން ދިޔަ. ދެން އަޅުގަނޑު އެހީ ކިހިނެއް ވީ ހެއްޔޭ ދޯ؟ ބުނީ ކަމެއް ނޫނެކޭ. ދެން އަޅުގަނޑަށް ކައިރި ހުރި ކުއްޖެއްވެސް ބުނީ އެ ވެދާނެ ކޮންމެސް އެއްޗެއްގެ މައްސަލައެއް ޖެހުނީ ކަމަށް ދޯ. އެކަމް އަޅުގަނޑުގެ ހިތް ގަބޫލު ނުކުރޭ އެވަގުތުވެސް. ދެން ބުނީ ދެން ހިނގާށޭ ތިރިއަށް ދާން ދޯ. ދެން އަޅުގަނޑުމެން އެމީހުން ލިފްޓަށް ލާފަ އަޅުގަނޑުމެން ތިރިއަށް ގޮއްސަ އެމީހުން ބުނީ މަޑުކުރާށޭ ތިމަންނަމެން ފަހުން ގޮވާލާނަމޭ. ދެން އެތެރެ ވައްދާފަ ޑޮކްޓަރ އައިސް ބަލާފަ ދެން އަޅުގަނޑުމެން ވަކިން ކޮޓަރިއަކަށް ވެއްދީ. ވައްދާ ބުނީ އަހްމަދު ނިޔާވެއްޖެ. ތިމަންނަމެން ބްލޮކް ފިލުވީ، ފިލުވާދިނީމަ އެކަމް ފިލުވީމަ އެކަ ލޭތައް މާ ބޮޑަށް މި ދައުރުވާން ފެށީމަ އޭތި ނުހިފެހެއްޓޭނެ އެންމެންނަކަށެއް ބްލޮކް ފިލުވާލީމަ. އަހްމަދާ އެއްކޮށް ލިބުނު އެންމެ ފަހު ވަގުތުކޮޅު، ވާހަކައެއް ދެއްކުނު އެންމެ ފަހު ވަގުތުކޮޅު ހަނދާން އެބަހުރިތަ؟ އެންމެ ފަހުން ވާހަކަ ދެއްކުނީ އެދުވަހު އަޅުގަނޑު ވިޒިޓް ކުރި ގަޑީގަ އޭގެ އެރޭ އަނެއް ސަކަރާތް ވެއްޖެ. ދެން އަޅުގަނޑުމެން ގުޅާ ހަމަ ބުނީ އަންނާށޭ ހޮސްޕިޓަލުން. އަޅުގަނޑު ހަމަ ދިޔަ އެރޭ ހޮސްޕިޓަލަށް. ދިޔައިރު އެދުވަހު އަޅުގަނޑު ހަވީރު ވަން އިރުގަ ހަމަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކި ދޯ. އެކަމަ އެރޭ ސަކަރާތްވެގެން އަޅުގަނޑުމެން ދިޔައިރުގަ އެއްކޮށް ހުއްޓިފަ އޮތީ. މީހާ ވާހަކަ ނުދެއްކި، ލޯވެސް ނުހުޅުވި. ދެން އޭގެ އަނެއްދުވަހުގެ ޓެސްޓު ހެދީ އަސްލު. އެދުވަހު ހަވީރު ވާހަކަ ދެއްކުން، އޭގެ ފަހުން ނުދެއްކޭ ވާހަކައެއް. ވަރަށް ގިނަ ފަހަރު ބަލި މީހެއްގެ ވާހަކަ ދައްކާއިރު، އަހަރުމެން ހަނދާނެއް ނުހުރޭ އެ ބަލިމީހާޔަށް އަޅާލާ، އެ ބަލިމީހާޔާ އެންމެ ކައިރިގަ އުޅޭ މީހުން ތަހައްމަލް ކުރާ ކަންތައްތަކުގެ ވާހަކައެއް. ނޫނިޔާ ބަލިމީހަކު ނިޔާވެ ދާއިރު، އެމީހަކާ އެންމެ ގާތް މީހަކަށް ކުރާ އަސަރުތައް އަހަރުމެން ވަރަށް ގިނަ ފަހަރު ހަނދާން ނުހުރޭ. ނޫނިޔާ އެ ވިސްނުމުގަ އަހަރުމެންނަށް އެމީހާޔާ ދޭތެރޭގަ ބަލައެއް ނުލެވޭ. ދެން އަނީގެ ދިރިއުޅުން ހުއްޓުމަކަށް އައިތަ ކޮންމެ ސިފައެއްގަ ފިރިމީހާ ވަކިވެ ދިޔުމާއެކު؟ ވަޅުލުމާ ދޭތެރޭގަ ވެސް ވަގުތުތަކެއް ނަގާނެ ރާއްޖޭން ބޭރުގަ ހުރީމަ. މޯޝަރީއެއްގަ އޮތީ ބާއްވާފަ. އެ ތަޖްރިބާ ހަނދާން ކުރޭ. އަސްލު ވަރަށް ދެރަވި މޯޗަރީއަށް ލީމަ. ވަގުތުން ބުނެފަ އޮންނަނީ ބަސް ތިމަންނަ މަރުވެއްޖެ، ތިމަންނަ ވަޅުލާ ދޭށޭ ދޯ. މޯޗަރީއަށް ނޫން. އެކަމް ރާއްޖޭން ބޭރުގަ ހިނގާދިޔަ ހާދިސާއެއް ވީމަ އަޅުގަނޑުމެންނަށް ޖެހުނީ މޯޗަރީއަށް ލައި ވަރަށް ގިނަ ޕްރޮސެސްތަކެއް ކޮށްގެން އަޅުގަނޑުމެން ވަޅުލެވޭ ހިސާބަށް މި ދެވެނީ. އަޅުގަނޑުމެން އެދުވަހު ހަމަ އެއްކޮށް މޯޗަރީގަ އަނެއްދުވަހު ވަޅުލެވުނު. ދެން މިކޮޅުން އެކޮޅަށް ދާން ބޭނުންވެ މީހުން ވެސް ހަމަ ދިޔަ. އާއިލާ މީހުން، ފިރިމީހާގެ އާއިލާ މީހުން، އަޅުގަނޑުގެ އާއިލާ ވެސް ދިޔަ. އެންމެ އުނދަގޫ ވަގުތުތައް އައީ ނިޔާވުމަށްފަހުގަ ވަޅު ނުލާ އެއޮތް އިރުތައް ނޫނީ ވަޅުލާފަ ދެން އައިސް ދެން ނެތްކަމުގެ އިހުސާސް ކުރެވުނީމަތަ؟ މޯޗަރީ މަރުވިއްސުރެ ހަމަ އިހުސާސް ކުރެވުނު ދެން ނާންނާނޭ ދޯ ދެވަނަ ފަހަރަށް އެނބުރި. ދެން މޯޗަރީއަށް ލާފަ ދޯ ވަޅުލަން ވެގެން އެ ނެރުނު ގަޑީގަ އަސްލު ފެނުނީމަ ވަރަށް ދެރަ. ދެން ނުފެންނާނޭ ހިތަށް އެރީމަތަ ދެރަވީ؟ ހިތަށް އެރި ދެން ނުފެންނާނެ ދުވަހަކުވެސް. ދެން ހަމަ ވަރަށް އުފާވެސް ވަރަށް ރީތިކޮށް އޮތީ. ބޭބެސް ބުނި ދޯ ހިނަވާ ފައިސާ ވަރަށް ރީތިކޮށް ހަމަ އޮތީ. އަހުމަދާ ނުލާ މިއަދުގެ ދިރިއުޅުން ސިފަކުރާނީ ކިހިނެއް؟ ވަރަށް ހަނދާންވޭ އަސްލު ހުރިހާ ކަމެއްގަވެސް. މިހާރު ކަމެއް ނުވެގެން މިހެން ދާ ވަގުތުތަކެއްވެސް ވަރަށް ހަނދާން. ހޮސްޕިޓަލަކަށް ވަނަސް ވަރަށް ކެރިއްޖެ ތޯގެ ބީޕީ އަޑު އިވުނުވެސް. އަދި އެކަނިވާ ވަގުތު އަދި ވަރަށް ހަނދާން. ފިރިމީހާގެ އެންމެ ބޮޑު އެދުމަކަށް ވީ އަނީގެ ފަރާތުން ކޮން ކަމެއް؟ އެންމެ ބޮޑު އެދުމަކަށް ވީ ހަމަ ޑިގްރީ ހަދަން ކިޔެވުން. ދެން އަދި ބުނާނެ ތިމަން އޭރު ޑިގްރީ ހަދާ ނިންމާފަ ގްރެޖުއޭޓް ވެގެން ގޮސް ހުރިޔަސް ބުނާނެ. ދެން ތިމަންނަ ރަނގަޅު ވީމަ މާސްޓާސް ފަށާނީ. ކެންސަރގެ އެންމެ ފަހު ސްޓޭޖްގަ ޓްރީޓް ކުރަމުން ދިޔައިރު، ދިރިއުޅުމަށް ދެން އޮތީ ބާކީ 2 އަހަރު ދުވަހޭ ޑޮކްޓަރ އެހެން ބުނެ. ދެން ހާލަތު ދުވަހެއް ދުވަހަކަށް ދެރަވަމުން ދާކަން އަމިއްލަ މީހާޔަށް އިނގުނީމަ ވެސް ފިރިމީހާޔަށް ވެސް ތަފާތު އިހުސާސްތަކެއް ކުރެވޭނެތާ، އެ ބަލީގަ އުޅެފަ ތިބި މީހުން ގޮވައިގެން އެތައް ދުވަހެއް ވަންދެން އުޅެފަ ހުރި މީހަކަށް ވީމަ. އަނީގެ ފަރާތުން ވަކި ކަމަކަށް އެދުނުތަ ތިމަންނަ ވަކިވެގެން ދިޔައިމަ އަނީގެ ދިރިއުޅުން މިވެނި ގޮތަކަށް ބަހައްޓައްޗޭ އެކަހަލަ އެއްވެސް އެއްޗެއް ބުނިތަ؟ ބުނީ ތިމަންނަ ނެތަސް މީހަކާ އިންނައްޗޭ ދޯ. ތިމަންނަ ދުނިޔޭގަވެސް ތިމަންނަ ބޭނުމޭ އަނީ މީހަކާ އިނދެގެން ދަރިއަކު ހޯދަން އަދި. އެ ވަރަށް ބޮޑު އެދުމެއް. ދެން ކިޔެވުން އަދިވެސް ކޮންޓިނިއު ކުރައްޗޭ ބުނީ. އަނީސާ ފިރިމީހާ ބަލިވީމަ އަނީސާ ވަރަށް ރަނގަޅަށް އެހީތެރިވި. އަނީސާ ހަމަ އެކަނިމާ އެކަނި ފިރިމީހާ ގެންގުޅުނީ. ވަރަށް ރަނގަޅު މީހެއް އެއީ. އަޅުގަނޑަށް ވެސް ވަރަށް ރަނގަޅު މީހެއް. އެވަރުގެ ރަނގަޅު ދަރިއަކު، ދަރިއެއް އިނދެގެން އުޅޭ މީހަކު އެވަރުގެ ރަނގަޅު ދަރިއަކު އަޅުގަނޑަކަށް ނުލިބޭނެ ދުވަހެއްގަވެސް ދެން. އެހާވެސް ރަނގަޅު މީހެއް އެއީ. އަނީސާ އެކަނިމާ އެކަނި އޭނަ ބެލެހެއްޓި. އަނީސާ އަހުމަދާ އިނދެގެން އަނީސާ އަހުމަދާ ދެމީހުން ކާރިގަ އަޅުގަނޑު އުޅުނީ. އެ އަހުމަދު އަޅުގަނޑު ބެލެހެއްޓި. އަނީސާ އިނީއްސުރެން ހަމަ ހުރިހާ ހަރަދެއް އަޅުގަނޑަށް ކޮށް، ބަލިވީމަ ވެސް ފަރުވާ ކޮށްދީ، ހުރިހާ ކަމެއް ކޮށްދިނީ އަހުމަދު. އަޅުގަނޑަށް ވަރަށް ދެރަ، އަޅުގަނޑަށް ހަމަ އެކޭ ބުނާ އަދިވެސް އަހުމަދުގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑަށް ރޮވޭ. އެހާވެސް އަޅުގަނޑަށް ރަނގަޅު މީހެއް. އެވަރުގެ ދަރިއަކު އަހަންނަކަށް ދެން ނުލިބޭނެ. އެހާވެސް ރަނގަޅު ދަރިއެއް އެއީ. އަޅުގަނޑު ބަލިވިޔަސް މާލޭ ބާޒާރު މަތީ ހުންނަ އެއްޗެއް ވިޔަގެންނާނެ މަށަށް ކާންދޭ. އެހާވެސް ރަނގަޅު. ރޭގަނޑު ބަލިވެގެން އޮންނައިރު ރޭގަނޑު ވެސް ނިދާނީ ވެސް 12 ޖެހީމަ މަށަށް ކޮންމެސް އެއްޗެއް ދީފަ. އެއްޗެއް ދީފަ ނޫނިއަކާ ނުނިދާނެ ރޭގަނޑު ވެސް. އެންމެ ހަނދާން ވަނީ އަހުމަދު ހަމަ ގެޔަށް ވަނުމާއެކީ އަހާލާނެ، އަނީ ކޮބާހޭ މަންމަ؟ ގެޔަށް ވަންނައިރު ފެންނަން ދިޔަ އަނީސާ ކުރެ އަހާ، އަނީ ކޮބާ މަންމަ ކޮބާ؟ އަހާލާނެ. ގެޔަށް ވަންނައިރު ފެންނަން ނެތި އަހާލާނެ މަންމަ ކޮބާ؟ ރޭގަނޑު ވެސް އެކަނިން ބާންދާފަކާ ނުދާނެ އެއްވެސް ތާކަށް. ކޮންމެސް މީހަކު ކާރި ބާންދާފަ ނޫނިއަކާ ރޭގަނޑު ވެސް ނުދާނެ ބޭރަކަށް. މިހާރުވެސް ވަރަށް ދެރަވޭ. 2 އަހަރު ވީއިރުވެސް އަހަރެންގެ ހިތަކުން އަހުމަދުގެ މައްޗަކު ހިތެއް ނުފިލާ. އެހާވެސް ރަނގަޅު މީހެއް އެއީ. ހުސް އަޅުގަނޑަކަށް ނޫން ރަނގަޅީ. ކޮންމެ މީހަކަށް ވެސް. ކޮންމެ މީހަކު ފެނުނަސް އޭނަ ހަމަ ބާޒާރުން ފެނުނަސް ހަމަ ގޮވައިގެން ގޮސް ހޮޓަލަށް ގޮސް ސާދީ. މީހަކު އެއްޗެއް ދޭން ބުންޏަސް، ކޮންމެ މީހަކު އެއްޗެއް ދޭން ބުންޏަސް ދޭނެ. އަހަރެންގެ ދަރިންނަށް ވެސް ވަރަށް ހެޔޮ މީހެއް އެއީ. ހުސް މަށަކަށް ނޫން، އަހަރެންގެ ހުރިހާ ދަރިންނަށް ވެސް ހަމަ ވަރަށް ހެޔޮވާނެ އަހުމަދު. އަނީސާއަކީ ދެން އެންމެ ކުޑަ އަންހެން ކުއްޖެއް. ދެން އެންމެން އެއްކޮށް އުޅުނުއިރުވެސް ދެން އަނެއް އަނީސާއަކީ ދެން އަނެއް މީ އަނެއް ކަންކަން ކުރުމުގަ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް ގޮތަށް ބޮޑަށް ފާހަގަކުރެވެނީ ދެން ހުރިހާ ކަމެއް ކުރުމުގަ ވެސް. ދެން އެކަނިމާ އެކަނި ދެން އަނެއް ގޮތަށް ބަލާއިރު މި އަޅުމެންނަކީ އެކޭ ތަންކޮޅެއް މި ރަށުގެ ނިސްބަތުން ތަންކޮޅެއް މި އެހާ ތަނަވަސްކޮށް އުޅުނު ބައެއް ނޫން، ވަރަށް ނިކަމެތިކޮށް އުޅުނު ބައެއް. ދެން އެ ހާލަތުގައި ވެސް އަނެއް ކިޔެވުމު ކަންތައްތަކާ ހުރިހާ ކަންތައް ހަމަ ކުރަން ވެގެން ހަމަ އަމިއްލައަށް ހަމަ އިސްނަގާގެން ދެން ހަމަ ރަށުން ބޭރަށް ފޮނުވާގެން ފުރަތަމަ ކިޔަވާދީ މި ހުރިހާ ކަމެއް ކޮށްދިނީ ވެސް. އެހެންވީމަ އެ ކަންކަން އެ ކުރެވުނީ ވެސް އަމިއްލައަށް ގޮސް ހަމަ ހިތްވަރާ އެއްކޮށް އަމިއްލައަށް ހަމަ މައިންބަފައިން ދޫކޮށް ގޮސް ހަމަ އަމިއްލައިން ދިރިއުޅެގެން ހުރިހާ ކަމެއް ކުރީ. ދެން އެހެންވީމަ އެއީ އެވެސް ހަމަ ވަރަށް ބޮޑު ހިތްވަރެއްކަމަށް އަޅުމެން ދެން ވަރަށް އެހިސާބުން ފެށިގެން އަޅުމެންނަށް ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއްކަން މި ކޮންމެ ކަމެއް ވެސް ކުރިމަތިވެއްޖެ ކަމަށް ވަނަ ހިތްވަރާ އެކު ކުރިމަތިލާ އެކަން ކާމިޔާބު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެކަން ވަރަށް ބޮޑަށް އެހިސާބުން އަޅުމެންނަށް އެނގިގެން ދިޔައީ. މަގޭ އަދުގެ ހާލަތު. އަނި ފިރިމީހާ ވަކިވިތާ މިހާރު އަހަރެއްވަރު ވެގެން މިދިޔައީ. އެކަމު އަނި އެ ވާހަކަތައް ކިޔާދޭއިރު އަދިވެސް އެ އިހްސާސްތައް، އެ އަސަރުތައް، އެ ހިތްދަތިކަން ވަރަށް ތާޒާކަން އެބަ އެނގޭ. ފިރިމީހާޔާ ނުލާ މިއަދު އަނިގެ ދިރިއުޅުން ސިފަކުރާނީ ކޮންގޮތަކަށް؟ ކޮންމެ ކަމެއްގަސް އެހާ ހިތްވަރު ދޭ މީހަކު ނެތީމަ އަސްލު ވެފަ ވަރަށް ދެރަވޭ. އެކަމު އާއިލާގެ މީހުންގެ ފަރާތުން ވަރަށް އެހީތެރިކަން ލިބޭ. ދެ އާއިލާގެ މީހުންގެ ފަރާތުން ހަމަ އަދިވެސް ގުޅުން އޮވޭ. އެހެންމަ ބައެއްފަހަރު ވަރަށް ދެރަވޭ މި އެކަނި އިށީނދެ ގަޑީގަ ފިރިމީހާ މަތިން ވަރަށް ހަނދާންވޭ. ހިތަށް އަރާ އެއްފަހަރު ލިބޭ ނަމަވެސް ގުޅަލަން. ދެން ހަމަ ހޮސްޕިޓަލަކަށް ދިޔަސް މެޝިންތަކުގެ ބީޕީ އަޑު އިވުނީމަ ވަރަށް އިހްސާސްވޭ. އެ ހަނދާނަށް ފިރިމީހާ މަތިން ވަރަށް ހަނދާންވެސް. އަނި ދެންމެ ބުނި ވާހަކައިގަ އަނިޔާ އަނިގެ ފިރިމީހާގެ އާއިލާ މީހުންނާ ވެސް ގުޅުން އޮވޭ. އެމީހުން އަނިޔާ ދޭތެރޭ ދެކޭ ގޮތް، އެމީހުން އެ ބާއްވާ ގުޅުން އަނި ސިފަކުރާނީ ކޮން ގޮތަކަށް؟ އެމީހުން އަސްލު ބަލާގަނެފި ބޭބެއަކު ހުރިހާ ދުވަހު އުޅުނީމަ އެ އުޅުނު އުޅުން ބަލާގެންފިކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން މިއަދު. އަދިވެސް އެ ގުޅުން ބުނާނެ ހަމަ ތިމަންނަމެންނަށް ގުޅުން ކަނޑާނުލައްޗޭ، ތިމަންމެންނާ އަދިވެސް ގުޅުން އޮންނާނެ އަހުމަދު ނެތަކަސް. އެހެން މީހަކާ އިނަކަސް ހަމަ އޮންނާނެ ގުޅުން، މި ގުޅުން ނުކެނޑޭނެ ދުވަހަކަސް ބުނާނެ އަދިވެސް. އެމީހުންގެ ފަރާތުން އަނީއަށް ލިބުނު، އެމީހުން އަނީ އެ ބޭބެއަށް ކޮށްދިން ހިދްމަތް ބަލައިގެންފިއޭ. އެކަން އަނީއަށް ގަބޫލު ކުރެވުނު އެއް ކަމެއް އަޅެ ބުނެދީބަ. އަސްލު ވަރަށް ބޮޑު ހަދިޔާއެއް އަޅުގަނޑަށް ދީފި ހުރިހާ އެންމެން ވެސް. އަޅުގަނޑު ވެސް އުއްމީދު ކުރި ހަދިޔާއެއް ނޫން ދިނީ އެންމެން ވެސް. ވަރަށް ބޮޑު ހަދިޔާއެއް ދީފި ކަމަކަށް ގަބޫލުކޮށްފި. އެކަން އަޅުގަނޑު ބޭބެއާއެކު އުޅެމެން ހުރިހާ ދުވަހު އުޅެފަ ހުރި މީހަކަށް ބައިބެ ނެތް ދުވަހެއްގަ ބޭބެގެ އެއްޗެއް އަޅުގަނޑަށް ދިނީ. ވަރަށް އަގުބޮޑު އެއްޗެއް އަސްލު އެ. އެ ދިން ދިނުމަކީ އަޅުގަނޑު ގަބޫލުކުރަން އެމީހުން އަޅުގަނޑު ބަލައިގަނެފިކަން. ކޮށްދިން ހިދުމަތްތައް ވެސް. އަނީ ތިބުނީ އަސްލު އަނީ ފިރިމީހާގެ، އަނީ ފިރިމީހާޔަށް ލިބޭ ގޯތީގެ ބައެއް އަނީގެ ނަން މައްޗަށް ރަޖިސްޓްރީ ކޮށްދިން ވާހަކަ. އޭނަގެ އެއްބަނޑު އެއްބަފާ މީހުން، އޭނަގެ މީހުން، އޭނަގެ ވާރުތަވެރިން. މި ޒަމާނަކީ އެއްބަނޑު އެއްބަފާ މީހުން ވެސް، ދަރިން ވެސް، އެފަދަ ކޮންމެ ކަމެއްގަ އެކަކު އަނެކަކާ އެއްގަލަކަށް އަރަން އުނދަގޫ ޒަމާނެކޭ ބުނުމަކީ ހަގީގަތުގަ ދޮގަކަށް ނުވާނެ. ދެން ބޭބެ ވަކިވެ ދިއުމަށްފަހު، ހަގީގަތަކީ ދެން އަނީއާ އެމީހުންނާ އެ އޮތް ގުޅުން، ހިތުގެ ގުޅުން އޮތަސް ވެސް، އެ ގުޅުން ކޮންމެ ސިފައެއްގަ ނިމުމަކަށް އެ އައީ. އެކަމަކު އެމީހުން އެގޮތަށް އެ ކަންތައްތައް ކުރި ކުރުމުން، ހަގީގަތުގައި އަސްލު އަނީ ތިބުނި ބުނުން ވަރަށް ބޮޑަށްވެސް ޔަގީންވެގެން ހިނގައްޖެ. އެމީހުން ބަލައިގަތޭ، އެމީހުންގެ ބޭބެއަށް ވަރަށް ހެޔޮކޮށްކަން، ވަރަށް ރަނގަޅަށްކަން އަނީވެސް ކަންތައްތައް ކޮށްދިނީ. ދެން އަދި ހަމަ އެއާއެކުގަ އަސްލު އަބަދުވެސް އަހަރުމެންނަށް މިކަހަލަ ކޮންމެ ވާހަކައެއްގަވެސް އަދި ދޭދޭ މީހުން މިހެން ތިބެ ދައްކާ ވާހަކައިގަވެސް މި ދެއްކެނީ އަހަރުމެންގެ ތެރޭގަ އޮންނަ ގުޅުންތައް ހީނަރުވާ ވާހަކަ. ތި ވާހަކައިން އަސްލު އިނގިއްޖެ ލޭގެ ގުޅުމެއް ނެތަސް ވެސް އަސްލު އެކަކު އަނެކަކަށް އެ އޯގާތެރި، ކުލުނުވެރި، އުޚުއްވަތްތެރި ގުޅުން ބާއްވާ ބަޔަކު ވެސް، ދަމަހައްޓާ ބަޔަކު ވެސް ހަމަ އެބަ އުޅޭކަން. މިވެސް އަސްލު އަހަރުމެން ދައްކަން ޖެހޭ ވާހަކަ ކަންނޭނގެ މިކަހަލަ ވާހަކަތަކު ތެރޭ. އަނީ ކައިރީގަ ދެން އަހާލަން ބޭނުންވަނީ އަނީގެ ދިރިއުޅުން ކުރިއަށް ދެކެނީ، އުއްމީދު ކުރަނީ، ވާން ބޭނުންވަނީ ކޮން ކަންތައްތަކެއްތޯ؟ ބޭނުންވަނީ ހަމަ ފިރިމީހާގެ އުއްމީދު ފުރިހަމަ ކުރަން. އިރާދަ ކުރެއްވިއްޔާ މީހަކާ އިންނަން ބޭނުން. ދެން ދަރިއަކު ލިބުން އެ ވަރަށް އުއްމީދު ކުރާ ކަމެއް. އަދި އަނީގެ ދަރިއަކު ނެތް. އަދި ނެތް. ދެން ހަމަ ކިޔެވުން ވެސް އަދި ކޮންޓިނިއު ކުރަން ހަމަ ބޭނުން. ކުރިއަށް އޮތްތާނގަ ކައިވެންޏެއްކޮށް، ދިރިއުޅުމެއް ފަށާ، އާއިލާއެއް ހޯދާ، މާސްޓަރސް ޑިގްރީ ފުރިހަމަކޮށް، އާ ފެށުމަކުން ދިރިއުޅުން ފަށަން އެ އުއްމީދުގަ އަނީ ތިހިރީ. ދެން އެކަމު އަނީގެ ތަޖްރިބާއިން ބަލި މީހުންނާ އެކުގަ އުޅޭ މީހުންނަށް އަނީ ބުނާނީ ކީކޭ؟ އަބަދުވެސް އެމީހުންނަށް އަޅާލާ އޯގާތެރިވެ ހުންނަ ލޯބި ދޭށޭ. އެމީހާ އިހްސާސް ކޮށް ނުދޭށޭ އެ ބަލި މީހެއްކަން. އަބަދުވެސް އެކުގަ ބަޔަކު ތިބިކަން. އެ އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރަން އަހުމަދުގެ އާއިލާގެ މީހުންގެ ފަރާތުން ވެސް. އަބަދުވެސް އެ ގުޅުން ދަމަހައްޓަން މަސައްކަތް. އަދި ބަލީމަ ވަކިން ބޮޑަށް އަސްލު އެންމެން ވެސް ވަރަށް ހަމަ ކައިރިއަށް އަންނާނެ. ހަފްތާއަކު އެއްފަހަރު ހަމަ އާދެވޭ ކޮންމެއަކަސް އަންނާނެ އައިސް ހަމަ ވާހަކަ ދައްކާ ދެން. އެ އަސްލު ބަލި މީހާޔަށް އޮންނަ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރާށޭ ކޮންމެއަކު ވެސް. ދުރު ނުވާށޭ މީ ބަލި މީހެކޭ ކިޔާފަ މީހާ ދުރަށް ނުދާށޭ. އަސްލު މީހުންގެ ލޯބި ލިބުމަކީ ވެސް އެމީހާއަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. ފަރުވާއެއް އަސްލު ދޯ އެ. އެ ހިތްމަރާ ނުލާ ކުރިއަށް ދިއުމުގެ ފުރުސަތު އެނެސް ޖޯޝަށް ލިބޭނު ތިމަންނައެކު ބަޔަކު އެބައޮތީ މިކަން އިހުސާސް ކުރެވި. އެނެސް އެ ހިތްވަރަކު މަސައްކަތް ކުރާނެ. އެ ހިތްވަރު އޭނަ ލިބެން ވެސް ތިބެ ހަމަ އޯގާތެރިކަމާ ލޯތްބާ އަޅާލުން އެ ވަރަށް މުހިންމު ކަމެކޭ ބަލި މީހާ. ބަލިވޭ ކިޔާފަ ދޫކޮށްލާފަ ނުދާށޭ ވެސް. އިންޓަވިއު ނިންމާލުމާއެކު ކުރިން އަނީ ކައިރި އަދި ހަމަ އެއް ސުވާލު ކޮށްލަން ބޭނުން. އަނީއަކީ ވަރަށް ގިނަ ބަލި މީހުން ގޮވައިގެން އުޅެފަ ހުރި މީހެއް، ބަލި މީހުން އުޅޭ ގޮތް ފެނިފަ ހުރި މީހެއް. އަދި ދިރިއުޅުމުގަ ތި ކުރަން ޖެހުނު ތަޖްރިބާއަކީ ތިމާ އެންމެ ލޯބިވާ ތިމާޔާ އެންމެ ގާތް މީހާޔާ އެކުގަ އެފަދަ ކަމެއް މެދުވެރިވީމަ ދެން ތިމާގެ ދިރިއުޅުމަށް އަންނަ ބަދަލުތައް ވަރަށް ބޮޑަށް އަމިއްލައަށް އެކަން ތަޖްރިބާ ކުރެވިއްޖެ. ބަލީގަ އުޅޭ މީހުންނަށް އަޅާލާށޭ ބުނެފި. އެހެންނަމަވެސް ބައްޔަކާ ހިސާބަށް ދާއިރު އެ ބައްޔަކަށް ރަނގަޅަށް ޑައިގްނޯސް ކުރެވި، ފަރުވާ ހޯދަން ފެށި، މިކަންކަމުގެ މުހިއްމުކަން ވެސް އަނީއަށް ވަރަށް ބޮޑަށް އިހްސާސް ކުރެވިފަ ކަންނޭނގެ މި ތަޖްރިބާގެ ތެރެއިން ހުންނާނީ. ކީކޭ އަނީ ބުނެލަން ބޭނުންވަނީ މިކަމުގަ؟ އަސްލު ބުނެލަން ބޭނުންވަނީ ބަލިވެގެން މާ ގިނަ ދުވަހު ތިމަންނަ ރަނގަޅުވާނެ ހިތަށް އަރާ ނޫންނާށޭ. އެއްވެސް މީހަކަށް ނޭނގޭނެ މީހަކަށް ކުރިމަތިވާނެ ކޮން ކަމެއް ކަމެއް. ވީހާވެސް އަވަހަކަށް ޑޮކްޓަރަށް ދައްކަން. ބައްޔެއް ގިނަ ދުވަސް ވަންދެން ނުހުރޭ. ގިނަ ދުވަސް ވަންޏާމު އަވަހަށް ޑޮކްޓަރަށް ދައްކާށޭ، އޭގެ ފަރުވާ ހޯދާށޭ. މި އަޅުގަނޑު ފިރިމީހާ ވެސް ހަމަ ޑޮކްޓަރަށް ނުދައްކާ ގިނަ ދުވަސް ހުރި، ހުރެގެން ދެއްކިއިރުގަ މި ފަހު ސްޓޭޖަށް ގޮއްސަ އޮތީ. ހަމަ ބަލިވީމަ ޑޮކްޓަރަށް ދައްކާ، ޑޮކްޓަރުގެ މަޝްވަރާ ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑަށް މި ތަޖުރިބާއިން ކުރެވިއްޖެ. އެ އަޅުގަނޑު ބުނާ ވާހަކައަކީ. ހީކޮށް ނުލާށޭ މި އާދައިގެ ކަމެކޭ. އާދައިގެ ކަމެކޭ. ކޮންމެ ކަމެއް ވިޔަސް. މި އާދައިގެ ބައްޔެކޭ، ރަނގަޅުވެދާނެ ބޭހެއް ބޯ، މިހެން ހިތަށް ނާރާށޭ. ޑޮކްޓަރެއްގެ ލަފާގެ މަތިން ފަރުވާ ކުރާށޭ. އަބަދުވެސް އަޙްމަދު ހަނދާން ކުރަން ބޭނުންވަނީ ކޮން ގޮތަކަށް؟ އެ ހަނދާންތައް އަބަދުވެސް އަނީއާ އެކުގަ ހުންނާނީ ކޮން ސިފައެއްގަ ކިހިނެއް؟ ކޮންމެ ވަގުތެއް ހުރިހާ ކަމެއްގަވެސް ވަރަށް ހަނދާންވޭ. ވަކި ކަމެއް ނެތް. ހުރިހާ ކަމެއްގަވެސް ދިރިއުޅުމުގަ މިހާތަނަށް 11 އަހަރު ވަންދެން އުޅުނު، އެކުގަ އުޅުނު މީހާ މަތިން ހުރިހާ ވަގުތެއްގަވެސް ހަމަ ހަނދާންވޭ. އަނީގެ ވާހަކައެއް ކިޔާދީފަ ވަރަށް އުފާވެރި ވަރަށް ގިނަ ހަނދާންތަކެއް ވެސް ފިރިމީހާޔާ އެއްކޮށް ހުރި ވާހަކަ. އުއްމީދު ކުރަނީ އެ ހަނދާންތަކަކީ އަނީއަށް ހިތްވަރަކަށް ވާނެ ކަމަށް ދިރިއުޅުމުގެ ކޮންމެ ކަމެއް ދިމާވާ ހިނދުވެސް. ފިރިމީހާގެ ހިތްވަރުން ހިތްވަރު ލިބިގަންނާނެ ކަމަށް މިއަދު ފިރިމީހާ އަދި ކައިރިގަ ނެތަސް ވެސް. އުއްމީދަކީ ހަމަ އަނީގެ ފިރިމީހާ ވެސް ބޭނުންވި ގޮތަށް އަނީ އިތުރު ކައިވެންޏެއްކޮށް ދަރިއަކު ލިބި ހަމަޖެހޭ ރީތި ދިރިއުޅުމެއް އުޅޭ ދުވަހެއް ފެނުން. އިންޝާﷲ އިރާދަކުރެއްވިޔާ އެ ދުވަސް އަނީއަށް ދައްކަވާނެ. އިންޝާﷲ. އުފާވެއްޖެ ވަރަށް މި ވާހަކަތައް ހިއްސާކޮށްލަން ބައިވެރިވެދިނީމަ. އަބަދުވެސް އަނީއަށް ކާމިޔާބީއަށް ފުރިހަމަ ސިއްހަތަކަށް އަދި އުފާވެރި ދުވަސްތަކަށް. ޝުކުރިއްޔާ. މި ފުރުސަތު ދެއްވީތީ ވެސް. މަގޭ އަދުގެ ހާލަތު. އަނީގެ ފިރިމީހާގެ އެންމެ ބޮޑު އެދުމަކަށްވީ އަނީ ކިޔެވުން އިތުރަށް ކުރިއަށް ގެންދިއުން. އަނީ އޭރު ހުރީ ފުރަތަމަ ޑިގްރީ ހާސިލްކޮށްގެން. އެހެންނަމަވެސް އަނީގެ ފިރިމީހާގެ އެދުމަކަށްވީ އަދިވެސް އިތުރަށް ކިޔަވާ މާސްޓަރސް ޑިގްރީއެއްވެސް ހާސިލްކުރުން. މި ޕްރޮގްރާމްގެ ފަރާތުން އަނީ ބޭނުންވާ ދާއިރާޔަކުން މާސްޓަރސް ޑިގްރީއެއް މުޅިން ހިލޭ އެއްވެސް ޚަރަދަކާ ނުލާ ހާސިލްކުރުމުގެ ފުރުސަތު އަނީއަށް މިވަނީ ހޯދާދީފަ. އުއްމީދަކީ އަނީ މާސްޓަރސް ޑިގްރީއެއް ހާސިލްކޮށް، އެކަމުން އަނީގެ ދިރިއުޅުމަށް އިތުރު އުފާވެރިކަމެއް، އިތުރު ކުރިއެރުމެއް ލިބިގެން ދިޔުން. ބަދަލުވާން އެދޭތީ، މިހިން އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. އަނީގެ ވާހަކައިން މިފަދަ ހާލަތެއް ކުރިމަތިވާ ކޮންމެ ފަރާތަކަށް ވެސް ކޮންމެސް އުއްމީދެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ދިރިއުޅުމުގެ ޞަފްޙާތަކުގަ ލިޔެވިގެންދާ ވާހަކަ ބަދަލުވެގެންދާނީ ކޮންއިރަކު ކޮން ގޮތަކަށްކަން ހަމަ ހިތަށް ގެންނަން ވެސް ނޭނގޭނެކަން މިރޭ މި ސިފަވެގެން ދިޔަ ހާލަތުން ވެސް ޔަގީންވެގެން ހިނގައްޖެ. އުއްމީދަކީ ކޮންމެ ހާލަތެއް ކުރިމަތިވިޔަސް، ދިރިއުޅުމާގެން ކުރިއަށް ދިއުމުގެ އުއްމީދު، އެ އަޒުމް ތެޔާގެން ކޮންމެ ފަރާތެއްގެ ވެސް ހުރުން. މިރޭ މި ހިއްސާކުރި ވާހަކަޔަކީ ވެސް މީހެއްގެ ހާލަތު ނިކަން ސާފުކޮށް ސިފަވެގެން ދިޔަ ޝޯއަކަށް ވިކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގަ ވެސް މިފަދަ ތަފާތު ހާލަތެއް، މިފަދަ ތަފާތު ވާހަކައެއް، އެހެނަސް މިފަދަ އަސަރުތަކަކާއެކު. ޝޯ ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ބަދަލުވާން އެދޭތީ، މިހިން އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު.